ខ្ញុំបងចាស់សូមលើកកំបងអាចលីអ្នកមស្សការទៅដល់ក្រថ្វាយបង្គំចំពោះគុណប្រតនត្រ័យទាំងបីដោយសេចក្តីគោរពនិងដោយសេចក្តីជ្រះថ្លាដល់ក្រៃលែងសូមនមស្សការចំពោះសម្តេចព្រះសង្ឃរាជទាំងពីរគណៈមន្ត្រីសង្ឃគ្រប់ឋានានុក្រមនមស្សការចំពោះព្រះថេរានុត្រៈគ្រប់អង្គគ្រូចតិកាវត្តនិគ្រូទវ័នគុលតឹងគ្រូសុទ្ធសេស្តាមព្រះថេរានុត្រៈគ្រប់អង្គទាំងអស់សូមចម្រើនពរដល់ញាតិញោមជាពុទ្ធបរិស័ទប្រុសស្រីគ្រប់រូបដែលកំពុងតែតាមដានក្នុងការស្ដាប់ព្រះធម៌ដែលមានការផ្សព្វផ្សាយចេញអំពីវត្តនិគ្រូទវ័នគុលតឹងទៅតាមរយៈស្ថានីយ៍វិទ្យុគុលតឹង FM 97.8 MHz នឹងជាប្រក្រតីញាតិញោមពុទ្ធបរិស័ទតែងតែតាមដានស្ដាប់នៅក្នុងការផ្សព្វផ្សាយព្រះធម៌ចឹងញាតិញោមពុទ្ធបរិស័ទនឹងតាមដានស្ដាប់ជាបន្តទៅទៀតដោយក្នុងវេលារាត្រីកាលនេះខ្ញុំបកណាអាត្មាភាពនឹងចូលនៃការឡាយផ្ទាល់ក្នុងការសំដែងនៅព្រះធម៌និងដើម្បីបានជាការប្រព្រឹត្តទៅជាធម្មទានផងក៏ដូចជាសម្រាប់ចែកជូនញាតិញោមពុទ្ធបរិស័ទប្រុសស្រីគ្រប់រូបទាំងអស់ដែលមានប្រក្រតីក្នុងការតាមដានស្ដាប់នៅព្រះធម៌នឹងបានជាប្រយោជន៍បងនៅក្នុងការផ្សព្វផ្សាយព្រះធម៌នេះចឹងអ្វីដែលសំខាន់យើងទាំងអស់គ្នាបងដែលមានប្រក្តីក្នុងការតាមដានស្ដាប់នៅព្រះធម៌នឹងញាតិញោមពុទ្ធបរិស័ទអាចពិចារណាបានច្រើនពីមួយថ្ងៃទៅមួយថ្ងៃនឹងដោយមានប្រក្តីក្នុងការតាមដានបងចឹងដោយយើងបានដឹងហើយពីការស្ដាប់នៅព្រះធម៌ដែលនាំឲ្យបានចម្រើនដោយបញ្ញាដោយពុទ្ធបរិស័ទបានស្ដាប់រឿយរឿយហ្នឹងហើយហើយមានការពិចារណារឿយរឿយទៅនៅក្នុងជីវិតរស់នៅប្រក្រតីប្រចាំថ្ងៃចឹងញាតិញោមពុទ្ធបរិស័ទនឹងបាននៅបញ្ញានឹងការស្ដាប់ក្នុងការសិក្សារៀនសូត្រនៅព្រះធម៌នឹងគឺថាយើងទាំងអស់គ្នាមានការស្ដាប់រឿយរឿយពិចារណារឿយរឿយនេះឯងនឹងញាតិញោមពុទ្ធបរិស័ទតែងតែមានប្រក្តីក្នុងការស្ដាប់ហ្នឹងណាបងអញ្ចឹងអ្វីដែលជាការសំខាន់ពីជីវិតរស់នៅប្រចាំថ្ងៃរបស់យើងដែលញាតិញោមជាពុទ្ធបរិស័ទបានសិក្សាបានសង្កេតពិនិត្យអំពីព្រះធម៌ក៏យើងបានសិក្សាហើយប៉ុន្តែជីវិតរស់នៅប្រចាំថ្ងៃបងនឹងទាំងអាត្មាទាំងញាតិញោមជាពុទ្ធបរិស័ទទាំងអស់ដែលរស់នៅនឹងឯងប្រសិនណាបើយើងមិនបានគិតអំពីជីវិតនៃការរស់នៅដោយមិនបានយកធម៌ណាដើម្បីបានជាការពិចារណាឲ្យបានរឿយរឿយទេជីវិតរបស់យើងគឺរស់នៅវិហបិដូជារហិរហាលវិហបិដូជាមិនមាននៅលំនឹងណាបើមិនមាននៅសេចក្តីសុខបើនិយាយរួមសុខទាំងផ្លូវកាយសុខទាំងផ្លូវចិត្តហ្នឹងយើងត្រូវការហើយបើពុទ្ធបរិស័ទយើងទាំងអស់ត្រូវការហើយនឹងសុខផ្លូវកាយក៏ត្រូវការសុខផ្លូវចិត្តក៏ត្រូវការក៏ប៉ុន្តែសុខផ្លូវកាយពុទ្ធបរិស័ទយើងបានទទួលទានអាហារមានប្រក្រតីក្នុងការរស់នៅនឹងត្រូវមាននៅបច្ច័យ4នៅការឧបភោគបរិភោគអាហារហូបចុកទាំងទីកន្លែងសម្រាប់សម្រាប់នឹងមានសភាពស្រួលហើយក៏ប៉ុន្តែសភាពទៅតាមផ្លូវចិត្តរបស់យើងយើងត្រូវទទួលនៅព្រះធម៌នឹងដែលជាអាហារសម្រាប់ផ្លូវចិត្តរបស់យើងហ្នឹងហើយចឹងញាតិញោមពុទ្ធបរិស័ទទ
ាំងអស់បងមានប្រក្តីដូចថាក្នុងការស្ដាប់ពធក្នុងការអប់រំចិត្តហើយអ្នកខ្លះទៅធ្វើសេចក្តីល្អផ្សេងផ្សេងសិតតែប្រាថ្នាបំណងពងដើម្បីចង់បាននៅសេចក្តីសុខខ្លាំងណាស់មែនទេបងថែមទាំងញាតិញោមពុទ្ធបរិស័ទអ្នកសិក្សាស្ដាប់ពធនឹងរៀនពធហ្នឹងក៏ដើម្បីចង់បាននៅសេចក្តីសុខទៅតាមរយៈផ្លូវកាយតាមផ្លូវចិត្តនឹងឯងហ្នឹងហើយក៏ប៉ុន្តែយើងក៏ងាយដឹងដែរថាសុខផ្លូវកាយយើងមានអាហារឧបត្ថម្ភមានបច្ច័យ4ទំនុកបម្រុងឲ្យបានល្អទៅហើយគឺថាហ្នឹងគឺជាសុខផ្លូវកាយហើយនឹងញាតិញោមពុទ្ធបរិស័ទមាននៅគ្រឿងឧបភោគបរិភោគសម្រាប់រស់នៅប្រក្រតីប្រចាំថ្ងៃអញ្ចឹងគឺថាវាជាការសុខទៅតាមផ្លូវកាយក៏ប៉ុន្តែអ្វីដែលវាធ្វើឲ្យយើងមិនសូវបានសុខភាគច្រើនគឺទៅតាមផ្លូវចិត្តបាទណាបងនឹងញាតិញោមខ្លះគាត់បានសាកសួរអំពីដំណើរនៃជីវិតដែលរស់នៅនឹងភាគច្រើនច្រើនសួរថាតើធ្វើយ៉ាងម៉េចដើម្បីឲ្យបាននៅសេចក្តីសុខនឹងពីព្រោះវាជួបរឿងពីមួយថ្ងៃទៅមួយថ្ងៃនឹងវាចេះតែបន្តណាបងវាចេះតែបន្តអញ្ចឹងទៅយើងអត់បានយកធัวអត់បានយកមកពិចារណាយើងអត់ដឹងថាអ្វីដែលជាការប្រព្រឹត្តទៅនៅក្នុងមកយើងក្តៅក្រហាយទោមនស្សនឹងបដិក្ខៈថ្នាំងថ្នាក់ទៅនៅក្នុងផ្លូវចិត្តរស់នៅនឹងភាពដែលយើងមិនបានសុខនឹងគឺថាវាជារឿងដែលយើងមិនបានពិចារណាអញ្ចឹងខ្វះនៅសេចក្តីសុខហ្នឹងហើយខ្វះនៅសេចក្តីសុខអញ្ចឹងបានថាការរស់នៅដោយខ្វះនៅពធនឹងគឺថាយើងអត់បានសុខទេនឹងពីព្រោះអីពីព្រោះដំណើររបស់យើងទាំងអស់នឹងគឺมันបានយកធោឲ្យវាមាននៅក្នុងចិត្តណាបងនឹងឲ្យយើងសិក្សានៅក្នុងធោផ្សេងផ្សេងក៏យើងដឹងអំពីគោលអំពីរឿងរ៉ាវបាបបុណ្យគុណទោសអកុសលអីផ្សេងផ្សេងយើងបានសិក្សាហើយក៏ប៉ុន្តែអ្វីដែលរស់នៅប្រក្រតីប្រចាំថ្ងៃហ្នឹងដែលត្រូវឲ្យបានទទួលយកនៅប្រធោដែលជាសេចក្តីសុខទៅតាមផ្លូវចិត្តរបស់យើងនឹងតើធ្វើយ៉ាងណានឹងអានឹងយើងត្រូវការមាននៅសតិនិងសម្បញ្ញៈនឹងសម្រាប់ពុទ្ធបរិស័ទយើងទាំងអស់គ្នាបងអ្នកស្ដាប់ធោអ្នកសិក្សាប្រធោនឹងយកមកឲ្យបានទៅជាចម្រេះដឹងនៃការសិក្សាឲ្យអប់រំទៅតាមនឹងបងនឹងហើយដូចជាមួយថ្ងៃទៅមួយថ្ងៃហ្នឹងញាតិញោមពុទ្ធបរិស័ទដឹងស្រាប់ហើយបើកាលណាយើងចង់បានសុខតែយើងបណ្ដែតបណ្ដោយចិត្តរបស់យើងឲ្យវាស្ថិតនៅក្នុងការទើសការបដិក្ខៈថ្នាំងថ្នាក់ការអអន់ចិត្តទៅនៅក្នុងរឿងរ៉ាវហ្នឹងវាមិនមែនជារឿងកុសលឯណាវាជារឿងអកុសលបងទៅតាមផ្លូវចិត្តរបស់យើងណាយើងនិយាយទៅវាជារឿងអាក្រក់និងនិយាយងាយទៅថាវាអាក្រក់ទៅតាមផ្លូវចិត្តនិងធ្វើឲ្យខូចនៅអ្វីដែលយើងរស់នៅនឹងគឺចិត្តមិនល្អវាជាចិត្តខូចឃើញទេអញ្ចឹងញាតិញោមពុទ្ធបរិស័ទរស់នៅប្រក្តីនឹងវាអត់បានទៅតាមអ្វីដែលយើងរៀនបានសិក្សានោះទេបើនឹងបើយើងគិតតែពីរឿងទោមនស្សនឹងបដិក្ខៈថ្នាំងថ្នាក់ទៅនៅក្នុងរឿងរ៉ាវគ្រប់បែបយ៉ាងហ្នឹងអញ្ចឹងរឿងដែលសំខាន់ទាំងអស់បោះដែលយើងមានប្រក្រតីដើម្បីចង់បាននៅសេចក្តីសុខពិតប្រាកដហ្នឹងគឺយើងសិក្សាតើបើសិក្សាធัวសិក្សាឲ្យបានយល់អំពីអត្តអំពីសេចក្តីគាថានៃព្រះសម្មាសម្ពុទ្ធនិយាយរួមទៅវាមិនមែនសិក្សាភ្លាមឬការរស់នៅភ្លាមយើងបានទទួលសេចក្តីសុខតែម្ដងទេវាអាស្រ័យពុទ្ធបរិស័ទយើងនឹងមាននៅការពិចារណាឲ្យបានច្រើននៅក្នុងជីវិតរស់នៅប្រចាំថ្ងៃហ្នឹងទោះបីជាញាតិញោមពុទ្ធបរិស័ទខ្លះយើងមិនបានចាំអាប់ចាំសេចក្តីនៃព្រះធម៌គ្រប់ទាំងអស់ក៏ដោយប៉ុន្តែពុទ្ធបរិស័ទអាចពិចារណាបាននឹងដូចជាពាក្យថាឬក៏ធម៌នឹងអាច
สักใดนะได้ยินโยมปดบอสัตอายโยมเอาปรมบานนั่งยืนโยมมาวิจารณาปอนั่งไงโดยที่ในขนมปเกียธาได้ประสมาสามปดปองตรงสำแดงในปเกียธาประรบจมปัวปาเดกาจีวุได้ปองตราสำแดงในขนมปไตรเป็นดอกนั่นคือยืนยินโยมปดบอสัตอายแต่ศึกษาในขนมปไตรเบ็ดดอกนังเลขาสปีนังไงนึกนงนังปภเวะนะตมปัวสามสปีนังเห็นโยมปบสัตตศึกษาเมื่อนังนึกนงปเกียธานังได้ประสมาสามปุตปองตรงตรัสสมได้ท่าเนปเรสังวิโลมานิเนปเรสังนังกตากตังปอัตนาเวะอเวคยะกตานิอกตานิจนั่งเปียเกียธานี่คือเจเปียมวยสปิโรสำหรับปฎบริษัทยังรู้ในประกาศใดนั่งนั่งนั่งคือเมียนสกดัยธาเปียจะดาวแต่งลายระบบจนดอเตยนะบุคคลมันกู้เพื่อตกนองจัดเตยนะกันแต่ធ្វើហើយនឹងមិនទាន់ធ្វើហើយរបស់ជនដទៃដែលមិនមែនជាមុខងាររបស់ខ្លួននឹងបុគ្គលមិនគួរពិនិត្យមើលទេណាបុគ្គលគួរពិនិត្យពិចារណាតែកិច្ចការទាំងឡាយដែលធ្វើហើយនឹងមិនទាន់ធ្វើហើយរបស់ខ្លួនតែម្យ៉ាងឃើញទេបាទនឹងជាពុទ្ធិកាជាការដែលយើងត្រូវសិក្សាណាបាទศึกษาทั้งอ๊อกเนียเตอร์ยันโยมปฎบสัตหนังบานดังอมปีชีวิตรู้เนื้อประกาศได้ไปจำทั้งไงได้เชิงพร้อมบานศึกษาเนื้อประทูได้จิกาเอาปรมจัดนั่งตายยังมีประกาศได้บานไปชาหน้าเตอร์ทั้งอ๊อกนั่งเต๋อปะหนังไอพิจารณาแต่งอัตมาแต่งยันโยมปฎบสัตนั่งตายแต่บันไดบันดาวิเตอร์นึกนองเรื่องได้จีเรื่องขังกร้าวนะปะนั่งไงจังเต๋อเนื้อสพีบได้ยังการตกมันสกัดมันดังอมปีประเกียธามันดังอมปีกาเอาปรุมได้ประสมาสามปดปองตรงตาสัมได้จังเต๋อปะไงเนี้ยนั่งไงได้หลุดเลิกมาหายท่าเนี่ยประเดี๋ยวสั่งวิโลมาเนี่ยนั่งคือสัมได้จังนะคือท่าเจ็บเปี้ยจะดาวปะนั่งไงเปี้ยจะดาวระบบจนดอเต๋อเนี่ยนั่นไงคือถ้าเปี่ยนั่นคือจีเปี่ยได้มันละอ้อนไอ้ในขนมประทัดกับท้าลูกบ้านไปโยนให้ท่าเนี่ยไปได้สร้างไปโลมาได้มาสิกได้ท่ามันกู้ทวีนั่นเปี่ยอ่ะซอบรอคือจีเปี่ยกับรุกกับเรยบ้านรอเปี่ยนะกัดปัดในกาสลายเนี่ยบอกเนี่ยเดตไตตกในขนมจัดไอ้เนี่ยเปี่ยซอบรอเปียมันละอ้อชีเปียในโปลมาเปียจะดาวกมรุกกมรวยเปียมันไปรู้ขนาดนั้นได้เปียมันไปรู้ติจิหนึ่งนั่นคือถามชีเปียโปลระบบอัศวรนั่นคือโปลมันละอ้อนั่นคือถามชีเปียจะดาวนั่นยังมันบานศึกษามันบานเอาพรมเตยังก็ได้กับหายเนื้อเปี่ยจะดาวระบบจนดอเตยแค่นี้ป่ะนั่งไงกีท่าอย่างดีอย่างดูนั่งไงนั่งสกสกยืนปรับละอก็ได้ป่ะก่อนนั้นแต่กีโปเปี่ยกับรุกกับเรยเปี่ยมันละอเนี่ยก็ปนไตปวดบ่อสัตย์ยืนสักสามปีโทปีไอจังเต๋อเวสมเลยนั่งนั่งตัวใบเฉียบลือหมอกหายนั่งละอกได้มันละอกได้เวียกรอนไตเจสมเลงในเปี่ยจะดาวระบบหนักดอกไตแต่ปนนอตินั่งไงนั่งเปี่ยมันละอระบบเกนั่งคือแต่จีเปี่ยได้โปลกลมรกกลมเรยตัวใบจะยืงเพื่อละอกได้หรือก็มันละอกได้ก็นึกแต่เมียนเปี่ยนั่งจะดาวปนไตสำคัญนะปะยืงเติร์กศึกษาในขนมจำนวนนี้คือยืงเพื่อนั่งสิกได้ละอก็ได้ยาวไปก็ได้นั่งยืนทั้งตัวนะนั่งก้มเอาเปี่ยระบบเนี่ยดัดเตยนะเปี่ยก้มรุกก้มเรยเนี่ยโยม
นังจีบเสียยืนรู้ในปรกได้ประจำไงจังอือท่าวิจูบจูบในปัญหาชิชาณนะตั้งอาตมาแต่งยนโยมปบริษัทบางยังมันบานดังเต้ยังกระเท้าเกณฑ์ในใจจะดาวเกณฑ์ในใจเปียกกำเริบกำเริยนังเทือไอ้กระดาวกระหายในขนมจัดนังจังยังยังมันกูนำไปยกหมกตกในขนมจัดเต้ลกเลิกมาท่ามันกูเทือตกในขนมจัดเต้เห็นไหมนังมันกูเทือตกในขนมจัดเต้นังไงนังปลัวไอ้ปีปลัวนังไงเปียกสับรอคลาคือท่าจังเห็นเดี๋ยวมันได้สอดสาวจมพัวบกโกเลตเฟอร์ละอ้อเต้นั่งไงเกตเฟอร์ละอ้อชราอ้นนะก็ปนแต่เอาไว้ได้สำคัญคือเกมือมันเขยก็ปนแต่ยันยมปวดบ่อสัตว์คลาก่อนชื่อเจ็ดอันเจ็ดเนี่ยเดี๋ยวนั่งไงโยกเปี๊ยจะดาวระบบหน้าตัวเต้นั่งบอกเฟอร์จีประทมประเทียนนั่งไงเนี้ยจังก็กระไดกระหายโมมือการตกมันสกัดแต่การตกมันสกัดขังโตมันนอสนะอันจัดนั่นคือเวียเจอเรื่องมันหล่อติดตามพลอยจัดบาดยังบาดได้นั่งไงยังยกเอาไว้ได้จะเปียมันหล่อเปียกินยุยงเปียกินยี่กุมรกกุมเรยนั่งเอายังนั่งกระดูกนั่งจังบันหาเปียคลาคือเลิกมานั่งไปชื่อเยอะนะนั่งไงแต่เราไปยืนคือแมนเทนนะนังเวียเติร์นนังเปียได้เกณฑ์ในใจนังไงนังปัจจัยเบอร์ปวดบอสัตยังเมียนเพียบหลุมนังเมียนโทออบรมตื้อเปียเรื่องคลาวีเวียลือเรื่องล้อมันล้อใครนังเวียเธอไม่ปอนังไงเวียจะกาวิในชัยเราบอกเกยังมันอายตุบหมอดมันอายบัดในกาในใจสดายเราบอกเกยบ้านเน่นังกาวิในชัยกาเกิดก็ปนแต่เนี่ยคลาเกมันบานฉลอกมันจังคลวนเกพ้องนั่งก็อาจมาวินิจฉัยยังบานได้ไอ้ตีมวยติดเนี่ยคลาเกในใจเรื่องมันล้อจมพวกยืงเราซาเกมันสกอลยืงก็เมียนได้ไอ้เกมันบานบอกสายกุบจมวยยืงก็เจ๊แต่ในใจบานได้ฉันก็น่าจะเดี๋ยวจังเอาวิเตอร์จะเรื่องมวยถ้าวิเรื่องล้อใครมันล้อใครยืงเกณฑ์ในใจมาเวคลาเกจอดยืงถ้ายืงมันละอแต่ยืงเทือละอยืงเทือสกเรลออฟเซนเซนชานแต่เกมันบานเลิกซาเกมันบานออยดําไลอย่างนั้นนั่งเวจะเรื่องทอมดาเต้ยเนี่ยจังเอาไว้ได้สําคัญยืงกลมโยงนั่งจัดตกหนักในขนมเปี๊ยนั่งกลมโรกลมเรยเปี๊ยมันละอนั่งนะป่ะนั่งให้ผู้ยืงเนี่ยเรียนโทศึกษาโทอบรมจัดนั่งไงนังไอ้บานรู้ในปรักได้ไอ้ทัดในขนมเพียบเจ็บบกลเมียนจัดนังไอ้บานละอ๋อโดยการเอาปรุงกลมไอ้บันไดบันดาวติดตามเอาไว้ได้เกินในใจนังโหลดนะป่ะนังนังไอ้ทอมดาเต้ป่ะเรื่องสำเร็จวิโรห์สำเร็จละอ๋อมันละอ๋อนังเบียตายเต็ปะเดือเพลย์แต่เจียระบอกยังลื้อเจ็บปรักได้จังแมนอัดอันนี้นังเนี่ยศึกษานังคือตาวิลือจีปรอกใดจังนังไงให้ไปยืงตรอมันบานนังเปียเนี่ยดตัยยืงนังจันนังเปียจะดาวระบบเนี่ยดตัยไงก็ปั้นได้ยืงเหม็นกระทะชนะจันไอ้เต้สำเร็จละอสำเร็จมันละอก็ได้วิเมียนปรอกใดจังนังไงจังเหยียดโยมปดบอสัตนังกลมเทือตกในขนมจัดไอ้นะนังกลมเทือตกในขนมจัดไอ้นังจังยืงกูนะนังยืงกูเทือยังไม่คือถ้ากิดได้เทือหายนังเหมือนตอนเทือหายระบาดจนเด็ดตีนะยืงกุมกิดไอเตียดป่ะนังไอจีบิเซนังยืงตรวจเป็นดัดมือวิจารณามือในกิจการเงียนะได้ยืงเทือหายเหมือนตอนเทือหายนังได้หลุดเลิกมาท่าเนี่ยปะเรสังกะตากะตังนั่นคือถ้าสิกใดมันกู้เป็นดัดเมื่อในเอาไว้ได้เทือให้นั่นมันตอนเทือให้ระบบจนตีเต้นั่นเรื่องนั่นคือตระกัดได้นั่นอย่างเดียวจีบเซนั่นเนี่ยคลาสนั่นคือโจชัดนั่นเมื่อในกิจการเงียระบบเนี่ยตีนะตียังไม่คือนึกนองอัตถะท้าลบมาไปเยอะเลยคือถ้า
จนเนี่ยอันนอกบาสอันนอกมันเมียนสัทีมันเชียทลาสมบัยแต่บายมือแวกเจดามนกนงเตียก็มันแหลบองเอาแต่จนตะไตบ้านน่ะนังไอสละกับพอดเจดามก็เกมันทรอบเอาไอ้เนี่ยกาเอาไปใจเมียนจีโวเจดามนังมันเมียนดอลบาสอโนลาอยนะอบาสกาไอ้นอกก็โดยคเนียนะมันเมียนสัทธามันจิรัทลาบายตรมแต่มือแวกเจดามนึกนงพเตียก็เนียงมันเอาสละกับพอดเจดามก็มันทรอบเอาไอ้นะกาเอาไปใจเมียนจีโวเจดามมันเมียนดอลบาสกาโนปิโคไอ้นอกก็ไอ้นอกก็โดยคเนียนะมันเมียนสัทธามันจิรัทลาแถมแตงมันเฟืออบไปเชียวัดหนึ่งมันเฟืออาจารย์วัดมันเฟืออกรตกะวัดมันเอาดอลปิโคน่ะได้เตรียมเตอมันเฟือวัดหนึ่งวัดตรังเลียนประเจดใดมันเฟือวัดนงรงอปอสัตมันเฟือวัดนงรงชันมันเฟือวัดนงรงเพลิงนะมันเตียงถุดงไงนั่นนะก็มันบ้านดอลปิโคโนสมใบให้แต่ตรมอุตสาหะดำใบเพียบจะเนี่ยเมียนเพียเวเนียได้ไตรอ้อก็มันเมียนเคยเนี้ยปะอันนั้นอ่ะได้จิกาพิจารณาตรวจเป็นระดับเลือกการเงินระดับเต้ยนะเห็นเนี้ยจังโลกอัดเอายืงกดตรวจเป็นระดับเลือกการเงินระดับระดับเต้ยจังไงปันไตเพียช้านยืงเมียนจังเห็นเนี้ยนั่งไงน่ะเรื่องนั้นแม้ชีวิตในชายไอ้ถึงแม้กับห้องเห็นโยมปวดบ่อสัตว์เนี่ยรู้ในประกดประจำทั้งไงไอ้นั่งเต้ก็ปนตายเห็นโยมปวดบ่อสัตว์ถึงออกเนี่ยพิจารณาเมื่อบ่ายังก็แต่ตรวจผลิตเมื่อนะโดยเฉียมเปอร์ได้กี่เทอร์ไฮนั่งเหมือนตอนเทอร์ไฮเนี่ยประเดี๋ยวสังนั่งกะตางนั่งก็ท่านั่งไอ้ก็แต่ตรวจผลิตเมื่ออาการเงียบบ่อเนี่ยดัดเต้นะโดยเฉียอบบาสกายน้องมันเมียนสถียรได้เนาะมันเมียนกาจิดาทลาเฟือเตียนเฟือไอเด้นั่งไงก็ตังจังอ่ะนะจังยืงอดบานชะลอมือแล้วนั่งคือถ้าเอาไว้ได้ครวนยืงบานเฟือแต่เพียจรานั่นนะปะนั่งคือถ้ามือเต้โอเคอดเมียนสถียรใหญ่เนาะอดเมียนสถียรนั่งไงเฟือบอลเฟือสละกับพอดหรือกับเกณฑ์ชีโวเฟือไออดบานเฟือต่างอ่ะนั่งไงจังอันนั้นวิจิกาได้ยืนตรวจผลิตเมื่อแต่การเงียบบอกแนวดัดไตนะนั่งไงจังให้ปิเคาะสร้างก่อนจังได้หนึ่งการรู้ในการบูขนมเพจเจียปับประจิตก่อนจังได้นะหนึ่งเนี่ยบูคลาก็พิจารณาเมื่อแต่กิจการเงียบเนี่ยบูได้คะแนนจังเต้นั้นอัดตอนเทอร์วัดอัดเทอร์อุปเชียวัดเทอร์รงหรือก็ถ้าสมาเตียนตัดลงไอ้อะไรนั่งไงเนี่ยอันนั้นสำหรับพิเคราะห์ให้บาสบาสการจังได้คือถ้าอัดมือครูนไอ้ที่มือบุ๋มนำเนี่ยดตยจังนั้นนะนั่งเกี่ยอัดเมียนสัทธาเกี่ยอัดเมียนไอ้จังเตยอันนั้นคือถ้าเชียกาประพฤติในขนมเพียบได้บุคคลตรวจปฏิบัติการเงียบเกนะยังไงจังยืงกูดังเต้ยยมปวดบ่อสัตว์แต่ยังดังครูนไอ้ที่เนี่ยสนับโทรต่างหลายได้ยังดังเต้ถ้าครูนยืงนั่งกำปองแต่ตรวจผลิตการเงียเนี่ยดอกเต้หรือก็ตรวจผลิตเมื่อการเงียครูนไอ้ไอ้เนี้ยป้อมนั่นไงจังบานท่าเปรคละยืงรุกเนยขนมเพียบจีบกุลมันบานศักษาฝึกหัดเต้คือท่ายืงคือประประเตยจังป้อมนั่นไงคือมือแต่การเงียบอกเนี่ยดอกเต้ยังการเงียครูนไอ้ในสกานะป้อมยังไงจังบานยืงบานดังอปีปกิยธาอปีกาสัมได้เนี่ยบอกพระสมมาสามปดนี่คือมันใช่ไงปีชีวิตรู้ในประกาศใดประจำทั้งไงบอกยืงไงป่ะบ่ามันจังได้ยืงอัดบานดังธาอาการรู้ในบอกยืงนั้นวิยังไม่ยังไม่ใช่จังเตโอนังเปียจะดอดเนี่ยดอดเตยก็เทวตกในขนมชัดครูนไออัดบานเทวไอเตนั่งให้ก็พิจารณาตรวจผลิตเมื่อแต่กิจการเงินน่ะดอกเตยนั่งไงเจ้าแต่เจ้ามวยเจ้าปีนั่งไงเลยสอบแบบสอบอย่างอย่างเนี้ยปฏิบัติสัตว์เรื่องราวขนมสังคมขนมปัจจุบันนั่งได้ประเตยนั่งคือถ้าเท
วยยังนั้นพอประเทศในขนมเพียบชีบกุลนั้นบัดบังในอาไว้ได้ครูนไอ้กูทเวนั้นอัดเวเตอัดพิจารณาเมื่อครูนไอ้การเงียครูนไอ้อย่างนาเตวิพีนั่งแต่เรื่องเนี่ยดอกเตยนั่งนั่งบ่มีนปปอนบกหรือกับปปอนไอ้ตามดานวิพีนั่งไงหรือก็ดับไอ้จังตืออัดบานพิจารณากิจการงี้ไอ้ครูนไอ้ต่างอ๋อปะจังตัวก็เกิดแต่ไปเรื่องเนี่ยดนตรีจังอันน่ะปะนั่งไงนั่งเฟอไอ้เฟอไอ้จังตัวเกิดตั้งเกณฑ์นั่นตั้งเฟอไอ้พองเนี่ยนู่นตอนเฟอไอ้พองเฟอเตียนเนี่ยซาเซลเมียนสัตย์ชิระทลายอัดเมียนเด้นั่งไงจังอันน่ะเห็นอยู่จังคือยืนต่างอ๋อคนนี้เตยดังจังอันน่ะนั่งสืบเพียบในการรู้ในระบบยืนนั่งจังยังมันบานดังอมปีจำหน่อยนั่งยังอาจเล็กโคลนจังได้ปะจังพระพุทธองค์ตรงดาเตือนนะนั่งยังนั่งกลมเจแต่ตรวจปนัดเมื่อกิจการงี้ระบบเนี่ยระตีเนี่ยเกี่ยฟื้นหายมันตอนฟื้นหายเนี่ยจีบเซนั่งกู้แต่ตรวจปนัดเมื่อในการงี้กิจการงี้นะได้มันตอนฟื้นหายระบบเยอะนะพระองค์เอาเยื่อตรวจเป็นนัดเมื่อในกิจการงี้นะนั่งไงเอาเยื่อกิดอัมพีสเพียบได้รู้ในขนมเพียบเพราะใดนั่งเอาเยื่อกิดท่าตาการงี้ระบบธรรมอันนั่งเพื่อหายหรือในไอ้เนี้ยนั่งไงหรือในขนมบาทตะเกียท่าท่าอัตนาวะเอาไว้ขยะนั่งคือท่าก็ระบบเนี่ยบูดอยสตีการรำลึกอ่อยวาดหรือก็ปับจิตก็ไปพิจารณาเรื่อยๆถ้ายุบทั้งไงกันลองเต้าเต้าหนังบานเถื่อไว้ค่ะโดยฉะนั้นให้ก็ไปกระเล็กมือในกิจต่างหลายนะปะกระเล็กมือในกิจต่างหลายได้บานเถื่อให้นั่งเหมือนตอนบานเถื่อให้เราบอกลุ้นยังนี่ถ้ายืงเหมือนตอนหนังโจดอกกันในการไตรเล่คืออนิจจังตุขังอนัตตาเถื่อเสพจะอยู่แก่หนังหรือเนาะนั่งเอายื่นไปจารณาจังปะการไปจารณาไอ้บานเรื่อยๆกิจการงี้ตัวใบเฉเนี่ยบัวนั่งก่อนระบดเนี่ยเมียนสถียก็เติมลึกดอลวาดได้การไปจารณานั่งประสมาสามปดตรงสมได้อย่างนานั่งกิจการงี้ได้ยื่นเติร์ทเวนั่งกูเทเวอย่างนานั่งได้ยื่นดังให้ถ้ายบนั่งไงกันลองเติร์ตายื่นบานเทเวไอ้คลานั่งอันนั้นได้จีกิจการงี้ตู้ในตีระบอกยืงนั่งเตอร์พิจารณาดอลสเพียบได้มันเตียงจิตตกอนตาอีนั่งได้ปวดบอสัตนั่งเตอร์พิจารณาติดตามอวานนั่งประสมาสามปดนั่งยืงกลมไหลแต่แตรริพิจารณาในกิจการงี้นั่งเตยยืงอดดังเตนั่งปรากฏได้ประจำทั้งไงระบอกยืงนั่งหยบนั่งทั้งไงกันลองเตอร์แต่ยืงบานเทเวกละอันนั้นเอายังนักหลังจังนะนั่งโดยเตียนยังอตอนบานเทเวสถียังอตอนเมียนกาจือเจะจะมาหรอนั่งยังเตอร์กาเทเวในโคลนไอ้นะปะนั่งกลมเอาอายังกระแตตะวินิชัยตะเรื่องเนี่ยดนตรีจังอายังจีบเสียยังนักหลังปีชีวิตรู้ในประจำทั้งไงนั่งตายุบนั่งทั้งไงกันลองเตอร์ตาทำไมอันบานเทเวไอ้ให้ไอ้เนี่ยตายเนี่ยโยมปวดบ่อสัตว์บานไปจารณาจังเต้นั่งยืนบ่ามันบานไปจารณาเต้ยืนอัดดังเต้นะปะนั่งไงเอาไว้ไว้วิเชตัยกันลองตือนั่งมันบานเนื้อจำยืนเต้นั่งให้ยืนตะเมียนเปเลยนะตือริโรเนี่ยดอกเต้กิดเฟื่อให้มันเฟื่อหายเนาะไอ้เนี่ยที่ไปใช้ยืนตือริโรอากิจการงี้ตู้เนตีระบ่อยืนเนี่ยปวดบ่อสัตว์นั่งไงกิจการเงียต่างหลายแต่เฟื่อให้หนังมันตอนเฟื่อให้ระบายยืนนั่งไงไอ้บานชราแต่ในใจแบบนี้คือถ้าเนี่ยโยมทั้งจังอาตมาในโยมเต้นมันแม่นอาตมาในโยมเต้แต่กิจการเงียระบายยืนในยืนมันตอนเฟื่อนั่งยืนเฟื่อไอ้บานตั้งนักบ่ให้ไปยืนจองจุยเนี่ยดตีเนื้อเปย์ในยืนเมียนสตีเมียนกาจระทลาไอ้ยืนปราบยืนจุยหนึ่งไปโยนนายนอมเนี่ยดอกเตยทิศก็ช่วยถ้าบรรเทาก็เอายืงกระเตะเตะดิถ้าเนี่ยดอกเตยกี่เหมือนบานเทเวไอ้
ខ្លួនឯងវាអត់តន់ទាំងបានមានសទ្ធាមានការធ្វើទាននៅកំណាញ់ស្វិតនឹងមិនបានទាំងលះបង់អីផងបងអីចេះតែសំដីចឹងទៅចឹងទៅវាបានអីបងខ្លួនឯងអត់ធ្វើអីសោះហ្នឹងហើយចេះថាបានណាណាចេះត្រួតពិនិត្យការងារគេបានតែខ្លួនកិច្ចការងារខ្លួនឯងវានៅសកានឹងសទ្ធាក៏អត់មានសេចក្តីកំណាញ់ក៏នៅតែកំណាញ់ទាំងមានសទ្ធាអីផងមានតែជ្រះថ្លាអីហ្នឹងហើយហើយព្រះភិក្ខុសង្ឃវិញមិនបានទៅដឹងឧបជាយ៉ាងម៉េចទេទៅយកវត្តយ៉ាងម៉េចធ្វើអកន្តកៈអីយ៉ាងម៉េចអត់ហ្នឹងហើយចឹងគុណចាស់អ្នកបួសហ្នឹងក៏ដូចតែគ្នាដែរទៀតមិនមែនតែបាសកបាសិកាទេនឹងដែលបួសហើយហ្នឹងក៏ត្រូវមានកិច្ចសម្រាប់អ្នកបួសឧបាសកបាសិកាក៏ត្រូវមានកិច្ចសម្រាប់ឧបាសកបាសិកានឹងខ្លួនឯងអត់មានសទ្ធាអត់មានការជ្រះថ្លាក៏ធ្វើខ្លួនឯងបានច្រើននឹងហើយគុណចាស់ដែលអត់ដឹងនៅឧបជាត្រូវធ្វើវត្តជាមួយឧបជាយ៉ាងម៉េចក៏ត្រូវសិក្សានឹងនៅក្នុងព្រះវិន័យឲ្យបានស្គាល់អំពីកិច្ចដែលត្រូវធ្វើនៅឧបជាវត្តយ៉ាងម៉េចនឹងអីយ៉ាងម៉េចដែលត្រូវធ្វើជាមួយលោកនឹងឬក៏ថាសមាទានទុដងឬក៏ធ្វើអីដែលជាការប្រព្រឹត្តទៅនៅក្នុងកិច្ចអ្នកបួសហ្នឹងឲ្យបានតែអញ្ចឹងគឺចឹងมันត្រឹមតែសម្លឹងមើលភិក្ខុអ្នកដតីគេភិក្ខុអ្នកអត់មានកិច្ចការងារអត់ធ្វើវត្តអត់ធ្វើអីកិត្តរិះគេអញ្ចឹងអាហ្នឹងมันល្អតែតែអញ្ចឹងបានថាចូលមកបួសនឹងជាបព្វជិតដែលមានសទ្ធាណាគួរពិចារណារឿយរឿយណាថ្ងៃនឹងយប់កន្លងទៅតើអាត្មាអញបានធ្វើអីញាតិញោមពុទ្ធបរិស័ទក៏អញ្ចឹងដែរគប្បីពិចារណាអញ្ចឹងណាដើម្បីឲ្យមានស្មារតីនៅក្នុងភាពជាបុគ្គលនិងមានការរស់នៅនឹងដោយមានភាពគឺថាល្វាសល្វៃនៅក្នុងជីវិតរស់នៅប្រចាំថ្ងៃអញ្ចឹងបងនឹងគឺថាវាបានប្រយោជន៍ច្រើនគេណាពគាថាដែលព្រះសម្មាសម្ពុទ្ធព្រះអង្គសម្ដែងនេះថាអ្នកប្រេសាំងវេលូម៉ានីអ្នកប្រេសាំងកតាកតាំងអត្តនោវៈអវេខយៈកតានិអកតានិចណានឹងពាក្យចាក់ដោតរបស់ជនដតីនឹងមិនបុគ្គលមិនក៏បីធ្វើຕົកនៅក្នុងចិត្តទេណាពាក្យមិនល្អពាក្យគំរោះគំរើយអីហ្នឹងណាញាតិញោមពុទ្ធបរិស័ទរស់នៅប្រចាំថ្ងៃដឹងហើយបងអញ្ចឹងកិច្ចការងារដែលមិនទាន់ធ្វើហើយរបស់ជនអ្នកដតីដែលមិនមែនជាមុខងាររបស់យើងគាត់ណាមិនមែនជាមុខងាររបស់ខ្លួនឯងហ្នឹងគឺថាមិនគួរទៅបណ្ឌិតមើលគេទេណាញាតិញោមហ្នឹងហើយអាកិច្ចការងាររបស់គេຕົកឲ្យគេទៅប៉ុន្តែសំខាន់ណាព្រះអង្គសម្ដែងថាគួរតែពិនិត្យពិចារណាណែកិច្ចការងារទាំងឡាយណាដែលធ្វើឲ្យនឹងតាន់ហើយធ្វើឲ្យរបស់ខ្លួនឯងហ្នឹងចឹងណាញ៉ឹងហ្នឹងហើយមិនមែនឲ្យជាការអាត្មានិយមទេយើងរឿងអ្នកដតីគេធ្វើយ៉ាងណាតាន់មានសទ្ធាមិនមានសទ្ធាអីហ្នឹងវាជារឿងរបស់គេនឹងគេអត់មានសិលគេអត់មានសេចក្តីល្អវាជារឿងរបស់គេតែសំខាន់រឿងយើងហ្នឹងហើយរឿងយើងហើយបើយើងធ្វើបានមានសទ្ធាមានសេចក្តីល្អហើយញាតិញោមពុទ្ធបរិស័ទអាចជួយដល់កូនអាចជួយដល់អ្នកដតីប្រាប់បញ្យលណែនាំទៅហ្នឹងក៏វាល្អទៅមួយកម្រិតទៅហ្នឹងហ៎ប៉ុន្តែសំខាន់រឿងយើងតែម្ដងហ្នឹងហ៎នៃពុទ្ធព្រះអង្គសំដែងអញ្ចឹងណាញាតិញោមតែមិនមែនឲ្យយើងអាត្មានិយមហួសហេតុទេអ្នកខ្លះគិតតែប្រយោជន៍ខ្លួនទៅมันបានគិតដល់អ្នកដតីក៏មានអញ្ចឹងដែរណាញាតិញោមប៉ុន្តែមិនមែនឲ្យទៅគិតមោម៉ៅក្តៅក្រហាយនៅរឿងដែលគេមិនទាន់ធ្វើអីអញ្ចឹងទេសំខាន់ណាញាតិញោមនឹងយើងជួយប្រាប់ជួយណែនាំអីអ្នកដតីបានក៏ជួយដែរប៉ុន្តែសំខាន់ជួយខ្លួនឯងធ្វើខ្លួនឯងហ្នឹងឲ្យបានច្រើនគុណម្ចាស់នឹងអត់តន់បានសមាទានម្ដងគុណម្ចាស់ចង់សមាទានក៏ធ្វើទៅគុណម្ចាស់ប្រតិបត្តិបានប៉ុណ្ណាគុណម្ចាស់ធ្វើនៅខ្លួនឯងនឹងសិក្សាព្រះធម៌ព្រះវិន័យសិក្សាឲ្យគុណម្ចាស់គ្រប់ប្រតិបត្តិបានប៉ុណ្ណាហ្នឹងវាជាតួនាទីរបស់គុណម្ចាស់ខ្លួនឯងហើយញាតិញោមពុទ្ធបរិស័ទក៏អញ្ចឹងដែរបើមានសទ្ធាមានសេចក្តីល្អឲ្យក៏ធ្វើដោយខ្លួនឯងកិច្ចការងារហ្នឹងធ្វើឲ្យបានល្អទៅអញ្ចឹងណាបងតែសំខាន់យើងទៅបាច់ចាំទៅត្រិះរិះអ្នកដតីចេះមួយចុះពីរទេហ្នឹងហើយអ្នកដតីគេធ្វើអីវាជារឿងរបស់គេអញ្ចឹងណាញាតិញោមនឹងអាហ្នឹងដែលយើងបានស្ដាប់នៅពគាថារបស់ព្រះសម្មាសម្ពុទ្ធដែលព្រះអង្គសម្ដែងនឹងប្រពចំពោះនឹងឯបដិការជីវៈនឹងគឺញាតិញោម
บานดังนะปนะนั่งจังปรกใดรูเนอร์อ่อยเตอร์ศึกษาเนอร์ประตูจีเรียงรอทางไงจังเตอร์ยันโยมปวดบอดสัตว์นั่งบานจุลชรานะปะนั่งแต่งการูเนอร์บ่อยเยอะนั่งให้สำคัญนะยันโยมปวดบอดสัตว์ได้จูบปรกใดลือสมเลงเคยดังในขนมชีวิตรุ่นเดิมนั้นคือถ้ามันปิบาเตสำหรับญาติโยมเนี่ยสดับโทเนี่ยเรียนโทก็ปนแต่สำหรับญาติโยมปดบ่อสัตว์บองปอนเยิงได้กอดมันบานสดับมันบานเรียนนั่งก็นั่งแต่เมียนจังปะนั่งเมียนปรกใดรุ่นเดิมนั่งสองไงนั่นญาติโยมได้เลิกมาให้นั่งเรื่องลือเรื่องเคยเรื่องต่างอ๋อในขนมชีวิตปรกใดประจำทั้งไงนั่งมากอดมันบานเอาปรมมันบานไอเต้คือเวลาการจมลัวการปัญหาชราอันพอแต่ตรงนั่งเปียจะดาวเปียกกลมรุกกลมเรยเปียโยงยงนั่งครบแบบอย่างต่างอ๋อพอนั่งไงในขนมสังคมนั่งสังคมยังปัจจุบันนั้นนั่งมันท่านในตีนาเต้พอในแขในประเทศนาในตีนาก็ได้นั่งได้มันบานวักหัดมันบานเอาปรมอมไปโทได้พระสมาสามปุตปองสันไทยเด็กคือในเมียนชราหน้าปอนั่งให้เปคลาก็เหม็นประตูสำหรับเนี่ยเดี๋ยวปวดบอสัตว์เนี่ยศึกษาเอาปรมเนี่ยเรียนโทได้นะปอวันได้เปคลาเวียตามอัตตอนปอตามอัตตอนจังเตอร์เจ็ดได้ยังตรึกาเอาปรมตรึกาตัวบานนั่งเวอัดบานสอกเอปอนั่งให้นั่งเปคลาอย่างทางกลมคังกลมโมมาในเปได้ลือเปียมันละอเปียจะดาวนั่งเปียกรอนตายจีเปียมันละอจังเต้แต่เราไปยังกัดยังใหญ่จังเวบานปันตายในเปสเพียบได้ยังมันบานไปจานาเรื่อยเรื่อยเปียเตอร์ตัวในเรื่องนั้นเปียการตกจังอย่างเดียวนั่งไงก็ปันตายนั่งยังก็เตอร์เรียนสดับอ่อยบานเรื่อยเรื่อยปะนั่งไงอย่างเดียวปวดบอสัตเตอร์ไปจารณานั่งเอาไว้ได้สำคัญคือพระสัมมาสัมพุทธพระองค์ตรงเลิกมาหาวนั่งเอาเยิงเรียนสนับท่าตาเอาไว้ได้เยิงเตอร์ตัวยกคือเยิงตัวยกในเพียบได้บุคคลเมียนในโทในไอเจตูเมียนเอาปรุงไว้บ้านอ๋อแต่ปะเบอร์เบียเรื่องลือมันอ๋ออันนั้นเวเธอไม่อันนั้นเวจะปรักใดในการสำเร็จได้มันอ๋อปะนั่งการได้ยืนลือหายเบียเฟือยืนการตกมันสกัดนั่งเบียเบียจะเรื่องมวยลือจังให้ปันแต่ไอ้ปวดบ่อสัตว์นั่งเตรดังท่าเป็นได้เป็นลือได้ตึกก็เบียรถบัตรให้นั่งไงนั่งไงเรื่องละอ๋อใครมันละอ๋อใครเป็นลือมันละอ๋อก็เบียบัตรให้นั่งจังคือยืนก็มันเซอร์จะกระด้างกระหายโมมาไอ้ไหนก็ปันแต่ไปยืนเดินงุมเดินตะเปียเนี่ยในเกกับเบรกับเลยเกในยมันหล่อนั่งเป็นนึกจังผมนึกแต่ริกกันพิจารณาจังนั่งอดบานสอกเองผมนั่งไงอดบานสอกนะผมจังเอาไว้ได้ปลดบอสัตว์ยังเรียนตัดตัวนั่งเอาไปลื้อลื้อให้ปันแต่ติดตัวไปบัดตัวไว้ไงนั่งไงนั่งไงจังเวทำไม่ผมนั่งไงบ่ญโยมปดบอสัตโยเปียนั่งได้มันละอเปียกมรุกมรวยมาตกนงจัดไปบ้านตะโมมาก็ได้ก็หายนั่งไงนั่งไงตีสับไงจังปอเนี่ยคลาเตอร์ในยัยเรื่องวินิจฉัยข้อกาเปิดมันดังเรื่องเต้นั่งมันดังเรื่องเนี่ยเราเต้ยังไม่เต้รู้นึกยังไม่เต้แต่บุคคลได้มีสภาพมันบานศึกษามันบานเอาปรมนั่งก็เจตในยัยเต้นนะปอแค่ตอนในใจตัวนั่งตอนในใจอยู่อยู่ตัวยืนนั่งก็มันบานเอาปรมพ้องลือจังตัวแค่ตาคังโบมากระได้กระหายเด็กเปี้ยได้เกในใจมันละอ่อนนั่งเปี้ยจะดาวนั่งเกจะไอ้โหลดนั่นนะนั่งไงจังเอาไว้ได้สำคัญอย่าลืมบทบาทสัตว์เราศึกษาไอ้บานรู้ในประเดี๋ยวประจำทั้งไงนั่งคือเมียนในโทจังตัวนั่งจังคือเรื่องต่างๆนี่เวียต่อแต่ยังบานสนับเรื่อยๆพิจารณาเรื่อยๆแต่ถ้าเวียยังดังเต้ในปปุตปองสมัยนั่งบางยังกระทาบางยังยกเปี้ยเนี่ยเราเตยมาตกนองจัดนั่งตายังตัวตัวบานในสกเรกสอกเต้อ่ะเต้นั่นอย่างเดียวนั่งไงเป
ពេលដែលញាតិញោមយកពាក្យមិនល្អមកទុកក្នុងចិត្តហ្នឹងវាអត់សក់ទេណាញាតិញោមហ្នឹងហើយព្រោះពាក្យអ្នកដទៃគេនិយាយស្រេចក្នុងចិត្តគេនឹងអ្នកខ្លះអត់បានពិចារណាទេណាញាតិញោមហ្នឹងហើយប៉ុន្តែយើងអ្នកដឹងអ្នកសិក្សាទៅយើងថាអើហ្នឹងវាជាពាក្យល្អក្តីមិនល្អក្តីហ្នឹងវាធ្វើម៉េចនឹងគេមិនបានដឹងគេមិនយល់អំពីយើងហ្នឹងហើយអ្នកខ្លះគ្នាមិនបានរៀននឹងគ្នាមិនបានរៀនហ្វឹកហាត់ឲ្យបានល្អហើយប្រើពាក្យកំរោះកំរើយពាក្យអសុរោះពាក្យមិនល្អអញ្ចឹងមកលើយើងប៉ុន្តែទាំងអស់នេះមិនធ្វើបានណាទាំងអាត្មាទាំងអញ្ញត្តិញោមពុទ្ធបរិស័ទនឹងគឺថាវាធ្លាប់ជួបនៅបញ្ហាអញ្ចឹងធ្វើអត់តាន់បានហ្នឹងហើយប៉ុន្តែអ្វីដែលសំខាន់តើយើងរៀនឲ្យបានច្រើនទៅហ្នឹងហើយអើបើវាលឺក៏វាលឺគេថាវាមិនវារស់ហើយវាទីវាបាត់ទៅចាញាតិញោមហ្នឹងហើយហ្នឹងហើយហ្នឹងពេលខ្លះគេនិយាយមកវាវអញ្ចឹងមកពាក្យមិនល្អប៉ុន្តែដល់ពេលយើងធ្វើចិត្តបានអប់រំគប់មិនធ្វើមកຕົកនៅក្នុងចិត្តវាបាត់ហើយហ្នឹងហើយប៉ុន្តែអ្វីដែលសំខាន់ណាស់ញាតិញោមដូចមកភាពបានលើកមកតកតងពីពុទ្ធដីការបស់ព្រះសម្មាសម្ពុទ្ធការងាររបស់យើងដែលត្រូវបន្តមកនឹងការងាររបស់យើងដែលត្រូវបន្តគឺត្រូវការធ្វើនៅកិច្ចការងាររបស់យើងនោះឲ្យបានល្អបងនឹងហើយទោះបីជារឿងខ្លះវាឮមកមិនពិរោះតិចនឹងដូចញាតិញោមខ្លះគាត់ធ្វើបុណ្យណាធ្វើសេចក្តីល្អអញ្ចឹងទៅគេថាអូយទៅធ្វើស្អីទេបុណ្យនឹងហើយទៅវត្តស្អីទេនាំតែអស់លុយនាំតែបាត់បង់នៅប្រកាសរបស់ខ្លួនអីចឹងណាញាតិញោមអាហ្នឹងជាពាក្យដែលគេនិយាយមិនល្អហេបងអញ្ចឹងយើងកុំទៅធ្វើຕົកនៅក្នុងចិត្តអីណាបើយើងមានសទ្ធាយើងមានសេចក្តីជ្រះថ្លាពេញចិត្តនៅក្នុងប្រតនត្រ័យនៅក្នុងសេចក្តីល្អហើយញាតិញោមពុទ្ធបរិស័ទធ្វើបន្តទៀតទៅធ្វើឲ្យច្រើនទៅដើម្បីអីដើម្បីថាជីវិតរស់នៅប្រក្តីប្រចាំថ្ងៃរបស់យើងនឹងគឺការងាររបស់យើងណានឹងធ្វើការងាររបស់យើងឲ្យបានល្អណាញាតិញោមនឹងឯងចិត្តពាក្យអ្នកដតីវាជាពាក្យអ្នកដតីអញ្ចឹងទៅនឹងមានអញ្ចឹងដែរណាញាតិញោមញាតិញោមខ្លះឡែងតែយកពាក្យអ្នកដតីមកធ្វើទុកនៅក្នុងចិត្តដោយមិនបានពិចារណាថាអូអ្នកនេះគេនិយាយចេះមួយចុះពីរនឹងឯងធ្វើល្អប៉ុណ្ណឹងហើយគេនៅតែនាំមកនៅពាក្យមិនល្អមិនពីរោះມັນពិសាມັນបានសរសើរខ្លួនអីចឹងណាញាតិញោមអញ្ចឹងយើងគុំតែគិតថាអញ្ចឹងអីញាតិញោមណាតែសំខាន់អ្នកដែលគេថាហ្នឹងជួនកាលគេអត់ទាំងមានអាការងាររបស់គេដែលត្រូវធ្វើហ្នឹងវាអត់មានផងអញ្ចឹងណាញាតិញោមអញ្ចឹងយើងគុំតែគិតនឹងជាពិសេសសំខាន់ការងាររបស់យើងដែលជាបុណ្យជាកុសលអីយ៉ាងណាញាតិញោមពុទ្ធបរិស័ទត្រូវប្រឹងប្រែងធ្វើខ្លួនឯងឲ្យបានច្រើនណាបងហើយយើងរៀនបងរៀនលះបង់នៅភាពដែលមិនល្អភាពដែលសៅមងនៅក្នុងចិត្តដែលយើងទទួលយកមកនៅក្នុងរឿងមិនល្អសម្រាប់រស់នៅប្រក្តីប្រចាំថ្ងៃយើងហ្នឹងញាតិញោមពុទ្ធបរិស័ទដែលផ្ទុករឿងមិនល្អហ្នឹងយើងគួរតែរៀនណារៀនលះបង់វាចេញបងកុំឲ្យអាមេរោគដែលមិនល្អល្អហ្នឹងមកធ្វើទុកនៅក្នុងចិត្តរបស់យើងវាច្រើនបងដល់ផ្គុំច្រើនទៅញាតិញោមពុទ្ធបរិស័ទមិនសូវបានសក់ទេណាបងផ្លូវចិត្តរបស់យើងហ្នឹងហ្នឹងហើយមិនសូវបានសក់ទេនឹងមានតែភាពសៅមងមានតែភាពមិនសប្បាយចិត្តអាហ្នឹងវាជារឿងដែលយើងត្រូវគិតជីវិតរស់នៅប្រចាំថ្ងៃហ្នឹងញាតិញោមហ្នឹងអាហ្នឹងគឺថាប្រក្តីនៃការរស់នៅប្រចាំថ្ងៃរបស់យើងហ្នឹងត្រូវគិតឲ្យបានច្រើនតាក់ទងពីការងារការអប់រំការធ្វើសេចក្តីល្អនៅក្នុងជីវិតរស់នៅប្រក្តីប្រចាំថ្ងៃទាំងអស់គ្នាហ្នឹងអាហ្នឹងដែលជាការងារដ៏សំខាន់ជាតួនាទីរបស់យើងណាទានក្តីសិលក្តីมันមានសទ្ធាក្តីនឹងយើងត្រូវប្រឹងប្រែងធ្វើសម្រាប់កូនចាស់អ្នកបួសក៏ត្រូវតែមាននៅការយកចិត្តទុកដាក់ចំពោះវត្តចំពោះសេចក្តីល្អចឹងទៅនឹងការងារយើងដែលជាអ្នកបួសហើយញាតិញោមពុទ្ធបរិស័ទការងារជាកុហកហ្នឹងក៏មានសទ្ធាមានសិលសេចក្តីល្អអីផ្សេងផ្សេងធ្វើទានលះបង់នៅសេចក្តីកំណាញ់អីអាហ្នឹងញាតិញោមពុទ្ធបរិស័ទបំពេញតួនាទីរបស់ខ្លួនឯងនឹងឲ្យបាននឹងឯងគុំទៅវិនិច្ឆ័យពិនិត្យអ្នកដតីច្រើនពេកនឹងនាំឲ្យអត់ប្រយោជន៍នាំឲ្យបាត់បង់នៅភាព
ได้จีการเงินระบบคนไอ้ยังนั่งมันรอเตะจังนั้นให้ยันโยมนั่งคือรู้ในประกาศได้ประจำทั้งไงนั่งจังคือถ้าจีการเงินดอกสำคัญสำหรับปศบสัตว์จึงนึกนงชีวิตรู้ในประกาศได้ประจำทั้งไงนั่นแต่นะนั่งให้เรื่องน่าได้ไปอัดประโยชน์เอาไปบัดบังเตือนนะยันโยมนั่งปัจจัยเวียนเหม็นจะเรื่องในยืนฟื้นยี่โดยบานเลือกมาหายไปต่อแต่สายยันยมปวดวสัตบานสนับบานศึกษาสังเกตปินเด็ดรู้ในประกอบใดประจำทั้งไงจังต้นยันยมปวดวสัตนังอายบักหัดอบรมภายในนังให้ปีอันเนตติไปได้เกณฑ์ในใจมอยันยมปวดวสัตบานเฟอร์กาอบรมบานละอหายอันนั้นยันยมปวดวสัตนังแรงสืบเมียนควอลควายนักนงจัดได้นั่นจังงั้นนะปออาจมีลำดังตามเพลย์จัดได้แต่ใบยังมันบานเทเตยังมันบานหนักหลักจังเตคือถ้าเวียงเงยปอเวียงเงยหนึ่งแต่ตัวในเพียบได้มันละอ่อนนั่งเทเวปศบสัตว์ยังนั่งมันใส่บานซอกแต่ตามเพลย์จัดนั่งเตจังคือถ้าชีวิตรุ่นนั้นประกอบได้ประจำทั้งไงเอาไว้ได้สําคัญคือยังเรียนเอาแต่ตัวสกอลล์ปีชีวิตประกอบได้นั่งเจาะทัวมาเอาปรุงนั่งเองนั่งได้ประปุติกาได้ประสบสามปศปองสมได้จีเปียดาตื่นนะนั่งคือดมดักลางเวงปันนังนะยันยมปศบสัตว์ได้จีปองสมได้ท่าเปียนั่งจะดอกระบอกจนดอกเตยยังมันกลัวเธอตกนักนองจัดเต็นนะยันยมนั่งเปียกกมรกมรวยเปียกมันละอนั่งยังมันเตอร์สมกอลท่าบกโกนาเจียซับรอซับรอยเต้ปันไตปิดนักนองอัฐกถาโลกบานไปโยไลแต่เปียซับรอคือเปียมันละอฉลาดแต่ตะกัวบอกเบานั่งจะเปียได้มันกลัวเอาเมียนเพียบเอาจองสนับนะพอปีมันออนั่นคือถ้าสำหรับภาษาปราจังยึงพอองทำมันเอาถือตกตะนงจัดเตจังกิจการเงินนะได้เกมันตอนบานเทือหรือจนเต็มตอนบานเทือกิจการเงินระบกเกตแต่สําคัญพอองเอายึงไอ้ตรวจเป็นดัดมือกิจการเงินระบกลวนยึงนั่งได้ยึงเทือหายหรือก็มันตอนเทือหายนั่งเอาแต่มายางจังนะจะกิจการเงินระบกยึงนั่งนั่งอดเมียนสถียังตรึสดับโทตรึหมกวัดนั่งหรือก็ท่าอดจะตอนเจริญบังสกฤตกำนันยังสดับโทบานจารันตัญญมปปสัตนังอายเมียนสถียเมียนกาและบังเนมชาริยะคือสกฤตกำนันจะตามระยะนั่งจังคือสำคัญจะกิจการเงินตัวในตีระบอกยืนได้ตรึเรียนตรึศึกษาตรึเฟื่องสกฤตละอปีเป็นนั้นได้ครูไหนนะยันยมนั่งการเงินอะไรตั้งกี่เฟื่องกระไรมันเฟื่องกระไรนั่งไปเจริญบอกเกจังก็ปนังเจาะยันยมปวดสัตว์ลอยไปเปลี่ยนบอกเยิ้งก็นั่งรอไปเปลี่ยนนั่งบรรจับให้นั่งจังคือท่ามาเพียบบานโจรวมสมได้เด็กน้องเรตรีนี้คือเลือกยกมือเกียร์ท้าได้เป็นสมาชิกปวดปองตรงประรบนั่งสมได้เอายังบานไปจารณาพองได้นะปอชีวิตรุ่นในปรากฏได้ไปจำทั้งไงนั้นคือยังมีในปกิจฐานนั้นเอาปรุงตัวบานศึกษาตัวโอ้ปองสมได้เปียนั้นคือทายจะเปียเมียนในเมียนสักใดละอสำหรับดาเตือนชีวิตยังรุ่นในประจำทั้งไงจังตาจังยังก็บานยกโทษนั้นมาเอาปรุงบานชราในขนมชีวิตรุ่นในประจำทั้งไงนั้นนั่นคือเข้มกนัตมาเพียบนั่งเลือกโยมาปนังเตสำหรับประเกณฑ์นั่งใจจูนอนยมปศบสัตว์ในขนมเรตเรกานี่บานจิบอดพิจารณาในขนมชีวิตรุ่นในประจำทั้งไงจังก็ดาวเปไปเรียนนั่งไม่จบให้กับปันไตมนนั่งไม่จบก็สมประมาณประมาณบนก็สอนต่างอ๋อได้การล้างเช่นยมปีทอมาเตียนก็ได้มิสเตียนได้ขยมประกาศนามาเพียบบานบำเพ็ญให้ป่ะในขนมพระพุทธศาสนานี่คือถ้าไว้ได้เจียกุศลเอาไว้ได้จิตสิกรละอ๋อนั่นคือถ้าสมประเกณฑ์เราประกาศนาประกันจากกรุปองนั่งใจจูนเราหยันโยมปุตตบริษัทปรสัยกรุปรุกต่างอ๋อได้กำปองแต่ตามด้านสับในการสอบสายประตูติดตามสถานีวิทยุกระตึงหรือก็ตามประปอมเซ็งเซ็งนั่งได้เงียบเงียบปวดปวดสั่นหรือในดอลนะก็สมประกันบนนักใจบนก็สอบบานสมาสมาเนียกรุปองนะสมอนุโมทนีจังนึกนงขณะเป็นนิยมประกาศนาสังคุณก็สมกราบไฟบังคมเรียนนักสมจำรานโปรี